އަހަންނަކީ ފަގީރު ހާލަތުގައި ދިރިއުޅޭ މީހެއް. އަދި އަހަރެން އެހެން މީހެއްގެ ކުދިން އެކުދިންގެ މައިންބަފައިންގެ އެހީތެރިކަމެއް ނެތި ބަލަހައްޓަން. ސަރުކާރުން މި ކުދިންނަށާއި އަހަންނަށް އެއްވެސް އެހީއެއް ދެވިދާނެތަ؟ މައިންބަފައިންގެ އެހީތެރިކަމެއް ނެތި އެހެން މީހަކު ބަލަހައްޓާ ކުދިން ބިކަވިޔަ ނުދީ މުޖުތަމަޢުގެ އެހެން ކުދިންނާ އެއްހަމައެއްގައި ދިރިއުޅުމުގެ ފުރުސަތު ތަނަވަސްކޮށްދިނުމަށްޓަކާ، ގާނޫނީ ބެލެނިވެރިޔަކު މެދުވެރިކޮށް، އެހީތެރިވެދިނުމަށްޓަކާ މާލީ ތަނަވަސްކަން ނެތް މިފަދަ ފަރާތްތަކަށް އަމާޒުކޮށް، ނެޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އޭޖެންސީއިން މައިންބަފައިންގެ އެހީތެރިކަމެއް ނެތި އެހެން މީހަކު ބަލަހައްޓާ ކުދިންނަށާއި، އެކުދިން ބަލަހައްޓާ ފަރާތްތަކަށް ދެވޭ މާލީ އެހީ ފޯރުކޮށްދޭ. މައިންބަފައިންގެ އެހީތެރިކަމެއް ނެތި އެހެން މީހަކު ބަލަހައްޓާ ކުދިންނަށާއި، އެ ކުދިން ބަލަހައްޓާ ފަރާތްތަކަށް މާލީ އެހީ ދިނުމާ ބެހޭ ގަވާއިދުގައި މި އެހީގެ ޝަރުތުތައް ކަމުގައި ކަނޑައަޅާފައިވާ ޝަރުތުތަކަށް ފެތޭ ފަރާތްތަކުން މި އެހީއަށް ހާއްސަކޮށްފައިވާ ފޯމް ފުރިހަމަކޮށް، ފޯމާއެކު ހުށަހަޅަންޖެހޭ ލިޔެކިޔުންތައް ހަމަޔަށް އޭޖެންސީއަށް ހުށަހެޅުމުން، ކަނޑައެޅިފައިވާ އުސޫލުގެ ދަށުން އެހީ ހަމަޖެހިގެންދާނެ. އެހީގެ އަދަދަކީ ކޮބާ؟ މައިންބަފައިންގެ އެހީތެރިކަމެއް ނެތި އެހެން މީހަކު ބަލަހައްޓާ ކުދިންނަށާއި، އެ ކުދިން ބަލަހައްޓާ ފަރާތްތަކަށް މާލީ އެހީ ދިނުމާ ބެހޭ ގަވާއިދުގެ ދަށުން، މައިންބަފައިންގެ އެހީތެރިކަމެއް ނެތި އެހެން މީހަކު ބަލަހައްޓާ ކުދިންނަށާއި، އެ ކުދިން ބަލަހައްޓާ ފަރާތްތަކަށް މާލީ އެހީގެ ގޮތުގައި ދެވޭނީ ކޮންމެ ކުއްޖަކަށް ކޮންމެ މަހަކު 1000 ރުފިޔާ. އަދި އެހީއަށް އެދޭ ފަރާތަށް ކޮންމެ މަހަކު 500 ރުފިޔާ. އެހީ ހޯދަން ހަދަން ޖެހޭނީ ކިހިނެއް؟ މި އެހީއަށް އެދި ހުށަހަޅާނީ މި އެހީއަށް ހާއްސަކޮށްފައިވާ ފޯމް ފުރިހަމަކޮށް، ފޯމާއެކު ހުށަހަޅަންޖެހޭ ލިޔެކިޔުންތައް ހަމަކޮށް، ނެޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އޭޖެންސީއަށް. މި ފޯމް ލިބެން ހުންނާނީ ކޮންތާކުން؟ އޭޖެންސީގެ ކައުންޓަރުން ރަސްމީ ގަޑިތަކުގައި، އޭޖެންސީގެ ވެބްސައިޓުން، އަތޮޅު ނުވަތަ ރަށު ކައުންސިލް އިދާރާތަކުން. ފޯމް ފުރިހަމަކޮށް، ފޯމާއެކު ހުށަހަޅަންޖެހޭ ލިޔެކިޔުންތައް ހަމަކުރުމަށްފަހު ހުށަހެޅިދާނެ ގޮތްތައް. އޭޖެންސީގެ ކައުންޓަރަށް ރަސްމީ ބަންދު ނޫން ކޮންމެ ދުވަހަކު ހެނދުނު 8ކުން މެންދުރު 2ކާއި ދެމެދު. އޭޖެންސީގެ އީމެއިލް info@nspa.gov.mv މެދުވެރިކޮށް. އޭޖެންސީގެ ވައިބަރ ނަންބަރ 4291402 މެދުވެރިކޮށް. އަތޮޅު ނުވަތަ ރަށު ކައުންސިލް މެދުވެރިކޮށް. ފޯމް ހުށަހެޅުމަށްފަހު އެހީ ލިބެން ކިހާ ދުވަހެއް ނަގާނެ؟ ފޯމް ހުށަހަޅާ ދުވަހުން ފެށިގެން ރަސްމީ ބަންދު ނޫން 15 ދުވަހުގެ ތެރޭގައި ފޯމް އިވެލުއޭޓްކޮށް އެސެސް ކުރުމަށްފަހު، ނިންމުމަކަށް އައިސް މާލީ އެހީ ލިބޭކަން ނުވަތަ ނޫންކަން އެސްއެމްއެސްގެ ޒަރީއާއިން އެ ފަރާތަކަށް އަންގާނެ. އަދި މާލީ އެހީއަށް ޝަރުތު ހަމަވާ ފަރާތްތަކަށް ކޮންމެ މަހެއްގެ 10 ވަނަ ދުވަހުގެ ކުރިން އޭޖެންސީއިން އެ މީހާގެ ބޭންކް އެކައުންޓަށް ނުވަތަ އޭނާ ކަނޑައަޅާ ފަރާތެއްގެ ބޭންކް އެކައުންޓަށް ޖަމާކުރެވޭނެ.